아프리카 들개로도 불리는 리카온은 이름과 달리 개와 다른 종입니다. 리카온이라는 이름은 얼룩진 늑대라는 뜻인데 늑대와도 사실 거리가 멉니다. 얼룩무늬는 리카온의 가장 큰 특징으로 이처럼 얼룩무늬가 뚜렷한 객과 포유류는 리카온뿐입니다. 사하라 사막이남 아프리카 동부와 남부에 주로 서식하는데 사자나 하이에나처럼 무리로 다니는 맹수류입니다. 단일 개체는 크기가 비교적 작아서 사자 표범은커녕 하이에나도 상대하기 버겁기에 항상 무리 지어 다니곤 합니다. 적이 감지될 경우 일사불란하게 조직적으로 행동하여 집단으로 맞섭니다. 하이에나처럼 집단 생활을 하지만 차이점은 우두머리가 바로 수컷이라는 점입니다. 하이에나는 암컷의 지배력과 권위가 크고 수도 암컷이 많지만 리카온은 수컷이 암컷보다 대략 3배 정도 많은 부계 사회를 형성합니다. 재미있는 연구 결과가 있는데 무리 내에서 의견을 정할 때 재채기로 투표를 한다고 합니다. 서열마다 동의에 필요한 재채기가 달라지고 동의만 충분히 얻으면 하위 서열의 의견도 받아들여질 수 있습니다. 재채기가 리카온들의 소통 언어인 셈입니다. 피지컬적으로는 사자와 하이에나보다 딸리지만 사냥 실력은 그들을 능가합니다. 매우 전략적인 협동 사냥을 보여주는데 거기에 빠른 달리기 실력까지 갖추고 있어 사냥 성공률은 80%에 달한다고 합니다. 한때 아프리카 사람들로부터 가축의 적으로 인식되어 대규모 사냥을 당했고 지금은 거의 멸종 위기에 처했습니다. 활동 범위가 넓어서 지정 보호하기에 한계가 있고 집단 생활을 하기에 전염병에도 취약합니다. 세렝게티의 2000년대까지 단 한 마리도 발견되지 않다가 현재는 소수의 개체들이 종종 목격되고 있고 이들을 중심으로 복원 작업이 진행되고 있습니다.